개웃겨. 한 8명이 먹었는데. 더 많아진 것 같아. 내가 왜 찍어야 돼? 그걸 관종으로 알고 있는 거야. 빨리 그 촬영 보면서 너네한테 내가 무슨 일인지 알려줘. 근데 우리 나도 바로 난 이런 거 올리지 않지. 난 변태기 때문이지. 2,400원이야? 와, 이 김밥도 바로 맛있겠다. 야, 남편 너 블랙팬서 다 봤어? 아니 안 봤다 아쉽다. 누나구라 되게 개비. 아, 블랙팬서 진짜 재밌었어. 나 그 블랙팬서 그 옆에 있는 그 경호원 같은 여자 있잖아. 아, 진짜 이 사람 간지가 나. 헤드코치 원래 이렇게 잘하냐? 아, 역시 어머니가 그냥 김치가 맛있어. 아,